Hi cities, welcome back to my channel. So, in this video we're watching the second part of the Golden Bell thing they did for NCT show. I watched the first one. I think the first part will come the day before you're watching this part. Does that make sense? I don't know. Anyways, the first part is up already. If you haven't watched it, I'll leave here in the cards. Go watch that one first and then come back to watch the second part with me. So let's just watch it. I'm really excited. The first part was very fun. So let's go watch the second part. But before we start, please subscribe to the channel if you're new, turn on your post notifications and like the video. We are on a road to 3k subscribers and your like and your comment help a lot with the algorithm. So please leave a like, leave a comment, leave a suggestion of what you want me to react to next. And I will do that for you. If you want to follow me on my socials, my Twitter is here, my Instagram is here, my TikTok is here, and all of them are also in the description box. Go follow me there if you want to. If you don't want to, that's okay. And yeah, that's it. Let's watch the video. I'm really excited. Okay, the NCT show, Golden Bell Part 2. Let's go. Blake. I'm really excited. The Part 1 was very fun. 왼쪽 왼쪽 아 지금 틀었어 Yes, this is where we stopped. 아니 재현 씨 리듬 타주세요. 아니 재현 씨 리듬 타주세요. 아무튼 저 진행 좀 할게요. 이렇게 해서 T팀도 이제 상의를 마쳤는데요. 바로 제한 시간 주시죠. 이제 다 나오고 있는 거. 뭐 질문 해주세요. To see the table. I'm sorry. That hurts. Okay. 네요. 바로 제한 시간 주시죠. 다 나오고 있는 거야? 뭐 질문 해주세요. 아 잔영은 근데 몇세 진짜 나오고? 잔영은 춤 없어도 이렇게 춰서 노래 없어도 이렇게 출 수 있는 사람이란 말이야. Maybe it's Johnny. I think Johnny would be very good. 바이브가 노래 나오는 바이브. 야사준 저기 봐봐. 어 저기 들은데 들려 들려. 왜? 봐봐. 어 저기 바이브가 노래 나오는 바이브인데. 야사준 저기 봐봐. 들려 들려 자 지금 나오는 노래로 락킹 루틴 이거 여기까지 1, 2, 3, 4 잔이 이거 잔이 안 들리는 척해요 아니 근데 자 그래도 저 여러분 티팀 네. 질문하는 거 어느 정도는 그래도 들어주세요 하나도 안 들려 너무 어려운데 이거 들려요? 들려요? I think it's Johnny. I think it's Johnny. 아, 얘가 집중을 너무 잘해. I'm sorry guys, something happened here. Let's go back a little bit and continue. Let's go. 질문을 할 수가 없어. 아, 얘가 집중을 너무 잘해. I think it's Johnny. I think he's like trying to Or maybe he 자, he's just acting 지금 like 나오는 음악 비트에 맞춰서 아, 근데 또 This is too loud. 자. 자 이제 계속 노래가 달라져. 아. Yeah, it was kind of loud. Okay. 아, 얘가 집중을 너무 안 해. 계속 노래가 달라져. 안 들려. 뭘 안 들려. 자. 자 이제 거의 질문해. I think he was listening to them, but like trying to pretend he was not, even though I'm not sure. I think it's Johnny, but breakfast. Or maybe it is Johnny. 잠깐만 좀 생각했는데. 재현이 형은 브렉퍼스트 나왔어? 나 브렉퍼스트 안 나왔는데. 근데 여기 노래 안 나오네. 브렉퍼스트 2초 걸렸어요. 그 제목을 까먹었어. 최현이 형이 드림 노래 나왔다 그랬어. 근데 가능성이 있어. 그래 가능성이 있어. 가능성이 있어. 그러면 두 번째 질문. 나 찬이 노래 안 나왔는데 왜 이렇게 열심히 했어? 나왔으니까 열심히 했어. 아 근데 나왔는데 더 오버한 거 아니야? 그죠? He always does that. Like this is a very Johnny thing. Breakfast 잘 몰라. But I really think it's Johnny. I'm not sure. 브렉퍼스트인데 이거 안 해줬어요. 어? Or maybe is it? Or maybe it's Shaolin. 이미 티를 완전냈네. 재현이 형은 무슨 노래 나왔어? 나는 약간 발라드 나왔어. 발라드? I think it's not Jaehyun. 무슨 노래? I mean, Jaehyun is an actor, so it could be him.
Protestants. I don't know. Actually, I have no idea. I got all of them wrong so far. So yeah. I'm not very good at it. 드림 노래 무슨 노래 나왔어요? 진짜 모르네. 솔로 곡은 약간 마음 아프긴 한데 인정. I'm kind of hurt, but I understand. 어 이거 어렵다. 와 이거 너무 어렵다. 오케이. 이건 진짜 나도 모르겠다. 이거 너무 극과 극에서 어렵다. 저희는 잔이 형. 잔이 형. Yeah, I also think it's true. 아 우리는 어차피 근데 이미 안 맞춰도 되긴 하는데. 아 저쪽 잔이 했으니까 우리 재현이 할까? 오케이. 우리는 재현. 잔이 형은 재현이 형. 정답 공개해 주세요. 굳이 나와. 오케이. 패스. 폴. 아 재현이 형. 재현이 형이야. Oh, it was Jaehyun. Okay. Okay. Jaehyun's an actor, so that's not so bad. Wow, 대박. 네 이렇게 해서. And they won without even trying. 끝났습니다. 잔이 진짜 대단하다. 다들 너무 감쪽같이 연기를 잘하신 거 아닌가요? 뭐야 이 연기도는? 네, 저도 진짜 헷갈렸어요. 네, 한번. 최종 점수 한번 볼까요? 현재 점수. Yes, 어, N팀 4점, C팀 2점, T팀 3점. 대박이다. Okay. N팀이 지금 이기고 있는데 We never lose. 지금 다 1점밖에 안 나긴 해요, 지금. 그러면 바로 다음 코너로 넘어가 보겠습니다. Okay, let's go. Yeah. Let's go, let's go. 골든벨을 울리기 위한 마지막 관문. 최후의 골든벨을 울릴 팀을 가릴 대결 시간에 드디어 다가왔습니다. Wow. Wow. Let's go, let's go, let's go. 마지막 코너인데요. 바로 3인 단결, 빈칸을 채우라 시간입니다. Wow. 이번 시간은 진짜 말 그대로 빈칸을 채우는 시간인데요. 네. 출제되는 단어들의 빈칸에 뚫려있는 미완... With one song, 단어들을 보여드리겠습니다. 오. 빈칸 속 글자들을 연결하는. 오, 오케이. 제 앞에 계신 분. That doesn't sound that hard. 단 구호를 먼저 외친 팀에게 이제 기회가 주어지니까 재빠르게 구호를 외쳐 주시길 바라고요. 각 팀당 도전했을 때 오답을 말한다면 다른 팀에게 기회 넘어갑니다. 예. 오케이. 마지막 인터뷰 시간을 가져볼 건데요. 귀엽다. 귀엽다. 정우 씨, 네. 혹시 스페셜 MC로 이 인터뷰 네. 살짝만 네. 알겠습니다. 도와주세요. 태용 씨, 네. 이 게임이 단어를 많이 알수록 유리한 게임인데. Wait. Jeno has been an MC. Mark has been an MC. Jungwoo is an MC right now. Jaehyun has been an MC too. Who else? I think. Yeah, I think that's it. 네, 가져볼 건데. 귀엽다. Wait. 정우 씨, 네. 혹시 스페셜 MC로? Yes. Jungwoo is an MC right now. Songchun also has been an MC. Yeah, a lot of them have. Like Johnny hasn't, like for a music show or something. And neither Xiaojun, Taeyong, or Henry. So, Jeno was an MC. Mark has been an MC. Jungwoo is an MC right now with Lino from Stray Kids. Songchun, I don't know exactly if he's still an MC or if he's not anymore. Anyways, and Jaehyun has also been an MC. Yeah. Okay, that was off topic, but yeah. 이 게임이 단어를 많이 알수록 유리한 게임인데 yeah. 직접 작사도 하시고 yeah. 많은 단어를 아시잖아요. 자신 있는지. 아 제가 작사를 할 때도 사실 많은 단어를 몰라서 했던 말 뜻으로 했던 말 뜻으로 하거든요. 약간 저한테 좀 어려울 것 같네요. 그럼 작사를 할 때 영감을 보통 어디서 얻으세요? 오 MC. 개인적인 질문. 이유. 얼마나 먹었는데? 근데 왜 화났어요? This is 응중 MC. You're my motivation. You're my favorite. 감동. Okay. 네, 뭐 okay. 답변하신 건가요? 영어로까지 했잖아요. 아 영어로 오케이. 아 쏘리. 오케이. 쏘리. 잔이 씨. 아 이번에 잔이 씨 도영 씨와 캠핑을 갔다는 소식을 들었어요. 제가. 그거 어떻게 알아요? 아 뭐 수소문 끝에 들리더라고요. 그게 누가 먼저 가자고 했어요. 근데 그거 어떻게 알아요? 글쎄요, 뭐 꿈에 나왔어요. 그냥 가자고 한 사람은 딱히 없었고요. 그때 우리가 휴가 받았었는데 휴가 시즌이라서 그때 우리 한번 가자 이런 식으로 나와가지고 이거 재밌었나요? 재밌었어요. 바베큐 파티도 하고 아무튼 네 다음 아 정우 씨 응중 MC인데 MC로서 오늘 제 진행을 어떻게 보셨는지 네 아 네 저는 응중 MC인데 아, 뭘 모르겠어요. 그냥 하라는 대로 하긴 했는데 뭐 잘 나온 것 같아요. 잘한 것 같아요.
Yes, you were. 끝난 것 같은데. 아 그렇습니까? 아 잘하셨습니다. 엄정 MC 앞으로도 잘 부탁드리겠습니다. 수고하시고. 아 감사합니다. 진짜. 아. 박수. 이제 시작해 볼 건데요. 아 근데 여기에 각 팀에 외국인이 3인씩 있나요? 나 핸드 있고 정우 있고. 아 정우. 정우 is the partner. 오케이. Okay. 괜찮은데? 그럼 지금부터 빈칸을 채우라 시작해 보겠습니다. And in the 제시된 문제를 보고 정답을 아시면 빠르게 우를 외쳐주세요. 오케이. Let's go. 오, MC 지. I'm not even gonna try. I don't speak Korean. So. 시. 유. 기. 마. 유기마. 그럼 땡. 땡 사람. 어 어려운데? 아 유기마 아니에요? 유기마. 아아아아 어, 우리 그 상의해도 돼요? 아아 MC 지. 오케이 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 MC지. 오케이 오케이. 너 호랑 이 오케이 정답입니다. 어떻게 호랑이야? 호리병 사람꾼 드라이. 우와 요. I have no idea. I don't speak Korean. 진짜 너 이제 상의하시면 바로 다음 문제. 주 리 리 리명. 우와 MCG 어? 성 장 리 주 수 어 홀리데이. What? 아 쏘리. 쏘리? 쏘리. 틀렸습니다. 쏘리. 쏘리. 근데 진짜 어렵다. Seriously, I don't understand. 안 돌아가. 호명. 호명. 오케이 오케이. A 플러스. 몇? 별. 어? 별 상상 상 별상. 별상. 니. 마지막. 니. 별상니? 아 아쉽습니다. 주. MCG! 두 번째 있어요. MCG! 별! 땡! MCG! 땡! 별! 자! 리! 정답입니다. 오케이, I guess. Congratulations. 야, 이 팀 잘하는데? 바로 다음 문제 주세요. 바로? 네. Think they're gonna redeem themselves in this game. 리? 그럼 저희 룰을 좀 바꿔서 일단 무조건 NCT 순으로 무조건 일단 해볼게요. N팀부터. 우리부터? 그냥 하면 돼요. 본. 본. 리본 티셔츠 딱딱콩 짝콩이요. 뭐야? 콘택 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 아쉽습니다. MCG. MCG. 어 잠깐만. 왜 갑자기 글자가 바뀌었어? 안 되지? 빈이 안 되지? 첫 번째 이제 단어를 힌트를 주자면 음식을 먹고 맛있으면 음식 그 사장님한테 어떤 걸 줄까? 주. 주. 아. 뷰. 티. 힌트를 좀 주자면 사자성어요. 이게 없으면 아. 뭔가 기계가 일을 못하잖아요. 나 가운데를 알아요. 오! 구. 오케이. 수. 수. 에이플 에이플. 수. 외쳤어요. 송. 시. 송시 시. 아. 너무 틀렸고요. N. C. T. 정답입니다. 오, really? 이 어떻게 맞췄어? 배신이 뭐예요? 뭐라고? 배신? 배신. 티틴 정답. 바로 다음 문제 주세요. 오케이, 오케이. Let's go. 어, 제 아, 에이플, 에이플. 옆. 시. 쓴. 니. 정답입니다. 가시마 심벌즈. 니트. 아, 니트. 와. 좋아, 빨리. 좋아요. 바로 다음 문제 주세요. 아! 수자 MCG! 시 코 아... 에이플 아, 에이플 3초 지났어요. 에이플 코 쓴 어? 쓴? 그러니까 쓰 아니 지금 잠깐 쓰 아, 오케이 쓰? 쓰 봄 봄? MCG! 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 뭐라고 한 거 같아? MCG! MCG! 코 쓰 For Henry. 코스 모. 감사합니다. For Henry. 와. 내가 봤을 때 유튜브 SM 관련 이게 많아. 당연하지. 그거는 어. 그지. 게임이 끝났어요. 게임이 끝났어요. 정말 재밌어. 오. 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 오.
진짜 레알이에요? 진짜 미쳤다. All three of them. It is crazy. 팀 게임으로 뭐 할 수 있을까? 아 이런 건 어때요? 여기 가위바위보에서 이긴 팀 1점, 여기 가위바위보에서 이긴 팀 1점, 여기 가위바위보에서 이긴 팀 1점에서 합산하면 나오지 않을까요? 다른 팀이니까 오케이, 오케이, 한 줄씩. 오케이. 좋아요, 좋아요. 네, 바로 해? 오케이. 오케이. 자, 이거 마지막입니다. 여기에, 자, 여기에 달렸어. 하나, 둘, 셋. We never lose! 할 수 있어, come on. Come on. 안 내면 진 거 가위바위보! 아! 예스! 괜찮아. 안 내면 진 거 가위바위보! 나이스! 야, 마카 잘하자. 안 내면 진 거 가위바위보! 나이스! 우와! 야, 하나 많아잖아. 그 하나 많아? 괜찮아, 괜찮아. 정우 형이 이기면 동점. And the last one, 정우 wins. And they're gonna get tied again. 가위바위보! 나이스. 야, 이기는 거야! 설마. 안 내면 진 거 가위바위보! I knew it! I knew it! 뭐야? Heart attack! 대표로 한 명씩 나와서 가위바위보. 형 가시죠. 가위바위보 신. 내가 해? 네. 가위바위보 신. 가신 가는 거야? 가신? 야, 샤오진 가자. 확률 제일 좋아서. 아, 가신 가자. 진짜 제발. 태용, 정우, 샤오진. 근데 난 이럴 때 항상 이럴 때 이겨. 오케이. 갑시다, 갑시다. 안 내면 진 거 가위바위보. 나이스. 아, 이겼어? 오케이. 야, 정우 왜 이래? 시와 티팀. 오케이. 정우야 뭐냐? 역전 가자, 역전. 심리 싸움 지금 들어가라고. 좋아요, 좋아요. 안 내면 진 거 가위바위보. 안 내면 진 거 가위바위보. 나이스. 야, 야, 심리 싸움. 오 마이 갓. 1회 시팀 골든벨. 골든벨 도전자는 시팀입니다. 나이스. 와우. 와, 시팀 정말 진심으로 축하드리고요. 네, 골든볼에 도전하게 된 소감이 어떠세요? 뭐 한 명씩. Oh, is it done already? Oh no, it's still some time. 골든벨이요. 골든볼? 골든볼. 이렇게 이렇게 갈까요? I'm sorry. I don't know what's wrong with my computer today. Anyways, we're almost done. Let's finish this. 이렇게 갈까요? 이긴 팀 이기는 거예요. 아, 아, 오케이. 아, 저 소감 하고 싶었거든요. 아, 뭐 정우 씨. 아, 우선 마지막에 이렇게 이기게 됐어요. Of course you are. 오늘 이렇게 좀 재밌는 다양한 게임들 많이 할 수 있어서 너무 좋았고. 네. 우리 MC즈 너무 수고했다. 기대했어. 순간 MC라 해서 MC 수고 많으셨습니다. 기대했어. MC즈도 수고 많았어요. 아, 감사합니다. MC즈. 네, 이렇게 역전으로 이길 줄은 몰랐는데 어쨌든 되게 너 굉장히 재밌는 시간을 보낸 것 같아서 너무 좋았고 MC 지성이도 너무 좋았고 MC 지성 is adorable. 마지막 저희가 C팀이 우승은 아니고 올라갔으니까 골든벨 꼭 올리도록 하겠습니다. 오케이. 좋아요. 네, 제 1회 C팀 골든벨 문제 드리겠습니다. 이거는 세 분이서 상의를 통해서 이제 정답 외치시면 됩니다. 네, 총 5개의 키워드 문제가 준비되어 있는데요. 이 중 하나의 문제를 선택해 주시길 바랍니다. 개발이. 오키도키. 키워드를 보세요. 음악, What? 인물, 야, 인물. 야, 인물 갈래? 성찬이는 뭐가 자신 있어? 우리 세 명이 인물 괜찮은 것 같아. 인물. 오케이. 인물 렛츠 고. 인물 렛츠 고. 오케이. 문제 내드리겠습니다. 문제. 다음은 NCT. This is a scene. 2021의 Beautiful 뮤직비디오의 한 장면인데요. 테일의 애드리브 장면이 끝난 후 멤버들이 휘슬을 부는 장면이 이어져 나옵니다. 과연 이 장면에서 휘슬을 불었던 멤버는 누구일까요? I don't know. 솔직히 두 명 알거든? Who were the three members that whistled in the music video? Or like a whistle, like to record the whistle? Okay, the first is Jaemin. Okay. Henry was one of them, right? I don't know. 처음이 재민이야. 와. 뭐야? 이렇게 나와요? 나 알 것 같아. 아, 오케이. 랩 파트 늦어 잡아. 형 불었어요? I don't remember. 형 불었어요? 처음에 재민 랩 파트잖아. 맞지? 핸들이 있어. 아니, 그 랩 파트 아니야. 이거는 노래가 나왔던 부분이 아니야. I remember Henry. 일단 확실한 거는 저 불었어요. 너 뭐야? 재민. 아, 핸들이 너. 네, 맞아요. 제가서 적어 놨어요. 한 명 누구지? 한 명이 누구지? 휘슬 분 사람?
나도 불었는데? 와! 야, 터이 진짜! 불었어. 아니, 거짓말. 진짜? 너 불었어. 아니, 거짓말. 진짜? 야, 근데 기억 아, 잠깐만. 저, 아니, 그러니까 휘슬 그... 너 진짜 이런 거 안 불... 아니, 형 근데 불렀을 수도 아, 있는데 룰이 안 나올 수 있어. 있어. 그치? 나 불었는데. 나도 불렀어. 근데 나 불렀어요. 진짜 불렀어요. 어? 다 부르지 않았어요? 진짜. 어, 다 부르지 않았어? 어, 다 부르지 않았어? 예, 나는 안 불렀지, 왜? 난 왜 안 불렀어? Okay, I know in the music video we have Andrew. 너 나왔어? 나왔어요. 제가 말씀드리고 싶은 거는 Jaemin, 성찬 그 NCT 뷰티풀 뮤비를 헷갈리면 안 돼요. 맞아요. 이 뮤비에서만. Okay, let me think. One eternity later. I don't remember. Seriously, I don't 아, remember. 그럼 나 아닌 것 같아. I don't think it's Jongmo though. 얘들아 군들배 물려줘. 사과분 쓸까? 얘들아 미안해. 상해 주세요. 상해 주세요. 야 솔직히 세 명 알면 한 명 찍어. 일단 나는 아니야. 좀 찍기에는 많아요 형. 힌트를 드리자면 여기에 다 있어요. 어? 야, 너 아니야? 여기 정호 형인가? 네 명이 다 있다고요? 네 명이 다 있다고? 와, 재민이가 아니에요? 왜? 재민이는 이어북. 재민이가 아니네. 야, 그러면 일단 너인 것 같긴 해. 일단 그럼 뭐 나야? 내가 일단 여기 아홉 명 중에 네 명이면 확률이 꽤 높아. 일단 잔이는 아니야. 나 안 불었어. 나 왜 안 불었지? 나도 안 불었어. 잠깐, 불었던 사람 손. 손. 아, 여덟 명으로 줄었네. 야, 일곱 명이야. 야, 쟤는 불었냐? 이제 기억이 없는데? 그 네 명이라고 했잖아요. 본 사람이 기억을 못해요. 제노야! 제노야! 이거 잔이 형인가? 잔이 형! 잔이 형이. 아, 기억을 못한다고? 아니, 난 진짜 안 불었어. 난 안 불었어. 불지를 않았어. 나도 안 불었어. 나 왜 기회 안 줬어요? 잘 볼 수 있는데. 됐으면 정답 바로 외쳐도 돼요. 뭐야, 근데 맞을 수도 있어. 아닌 것 같아. 해봐. 틀리면은 다음 또 골든벨에 또 나오시면 돼요. 하나, The only one I'm sure about is Henry. 아, 정답 공개 주세요. 제노, 핸드리, 성찬, 정우. 근데 맞는 것 같아. 아, 진짜. 아, 제노, 핸드리, 성찬, 정우라고 적어 주셨는데 정답은 뮤비로 확인해 주세요. Okay, let's see. Henry is literally the first one. Henry. 해찬이? 귀여워. 아, 제노? 제발! 정우! 아, 정우. Yes. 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 왜 귀여워 못해? 와, 뭐야? 와, 맞았어? 맞았어요? 핸드리, 제노, 정우, 성찬이었습니다. Yes. Okay, that's good. 와, 나 불긴 했는데 진짜 나왔구나. 나 진짜 해찬이 얼굴 나와가지고 나 진짜 시끄럽다. 와, 근데 골든벨 울렸어. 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 세팅. 한 명씩 이제 골든벨을 울린 소감 말해주세요. 골든벨을 너무 처음 해봤는데 이렇게 울릴 수 있다는 거에 너무 영광이네요. 다음에 또 불러주세요. 마크 형이 맞출 거라는 상상 못해요. 그러게요, 저도요. 일단 저는 어렸을 적부터 진짜 골든벨을 많이 봐왔었는데 진짜요? 진짜 이렇게 하게 될 줄은 꿈에도 몰랐는데 골든벨까지 울려버리니까 진짜 또 영광스럽네요. 네. 너무 감사한 경험이었던 것 같아요. 알겠습니다. 경쟁을 하고 이렇게 골든벨 울리니까 네. 짜릿하네요. 짜릿짜릿해? 짜릿해요? 그 정우가 불렀다는 게 너무 다행이다. 그러니까 나 불렀는데 아, 나왔구나. 오케이. 네, 골든벨을 울린 오늘의 주인공 다시 한번 축하드리고요. 이로써 제 1회 골든벨을 마치도록 하겠습니다. 예! 시티 골든벨! 아, it's done! City Golden Bell. Okay, that was very fun. That was so fun. That was really fun. Seriously, I really liked it. It was so fun. They are really fun. Like, I don't have anything else to say apart from that. Like, it was really fun. They are hilarious. I love NCT so much, seriously. I hope you guys liked it too because it was so funny. I hope you guys had a good time watching this with me because I had an amazing time watching this. Anyways, that's it for today's video. I don't know when you're gonna
watch this video, to be honest. But yeah, I hope you enjoyed it. Leave more suggestions of videos you want me to watch English. Yes. Thank you for watching. Please subscribe to the channel, like the video, and all that same stuff. I'll see you in my next video. Bye!